안녕하세요, 반갑습니다. 오늘은 엄마 몰래 PC방 가기라는 게임 할 거예요. 그럼 바로 한번 시작해 보도록 할게요. 얼마 전에 시험을 망쳤다 해서 엄마가 내 컴을 부셔버렸다. 근데 난 게임 중독자였는지 하루 만에 금단 현상이 일어났다. 날이 갈수록 점점 증상이 심해지고 있다. 안 되겠다. 마침 용돈도 받았으니 PC방에 몰래 가야겠다. PC방에 들어가겠습니다. 오늘 용돈이 부족하고 양쪽 방에 있는 동생 방에 가서 돈 좀 몰래 가져가야겠다. 동생, 아니야, 왜 내 방에 들어오고 니 말이야, 동생 나가. 저기 저 빨리 저기 나가겠어. 차라리 듣게. 이제 PC방 가야지. 왼쪽 복도로 가자. 속도가 진짜 지기다. 이곳은 거실. 오른쪽 방 모든 방과 연결되어 있다는 것이다. 왼쪽 방은 침실, 왼쪽 아랫방은 부엌, 오른쪽 아랫방은 아빠 방이다. 우리 집 부엌과 현관문이 이어져 있다. 엄마는 거의 대부분 시간을 부엌에서 보낸다. 조심히 잘 빠져나가자. 이게 뭐야? 아니, 할아버지? 그래, 김 사장. 내가 알아서 처리할 테니 너는 그 데이터 처리해. 저기 돌을 믿으시나요? 안 믿어. 저기 아래쪽으로 가면 파란 지붕 큰 건물이 엄마 있는데 태민이 영화 본대. 거기는 폐지된 학교래. 이게 그건가 봐. 이제 어디로 가면 되는 거지? 진짜 PC방 도착. 아들, PC방 앞에서 뭐하니? 야! 게임 오버. 네, 다시 하도록 할게요. 네, 이어서 시작하도록 할게요. 먼저 세이브를 하도록 할게요. 자, 갑시다. 여긴 뭐지? 일단 여기는 나 가지 말도록 할게요. 뭐 가면 안 될 것 같아. 지 아래쪽으로 가면 파란색 지붕 큰 건물이 있는데 저기는 폐쇄된 학교래. 저기 문은 왜 있는 거지? 저기가 PC방인데 이제 어떻게 해야 되는지 모르겠네. 아, 이렇게 빨리 도망치면 되겠다. 엄마 무슨 소녀처럼 생겼어? 아, 잡히면 안 돼. 잡히면 안 돼! 아이고, 엄마가 나보다 등치도 작으면서 쩔어. 빨리 집으로 도망가. 집으로 도망가야 되는 건가? 안 나갈 거야. 집에는 왜 볼 일이 없지? 지금 어떻게 해야 돼? 이거 어떻게 해야 되지? 학교다. 이 새끼
어디로 가자. 여기 모르는 것 같아. 여기는 없는데 잠시 주자. 근데 다른 출구를 찾아보자. 엄마는 밖에 없으니까. 전부 다 잠겨있네? 아니네? 이게 뒷문 열쇠야? 뒷문 열쇠가 뭐야? 뒷문? 여기가 뒷문인가 보다. 아이템. 뒷문 열쇠. 지금 여기 엄마? 여기서 하도록 할게요. 여기서 경비가 온단 말이죠. 어떻게 해야 되지? 그렇게 주인공은 PC방에서 재밌게 게임을 했다고 한다. 끝! 네, 여기까지 짧은 스토리였습니다. 그리고 재미도 있었습니다. 네, 그럼 여기서 영상을 마치도록 할게요. 구독과 좋아요는 필수. 빠이!